豐順老弟啊，𠊎兩儕係看你恁老實，正來做這月老仙來牽紅線哦。這門親事啊，只要你頭一齧，𠊎兜就做得轉去高雄，毋使你開半仙錢。 你啊，講到有手有腳，像真个，講話毋好講花了，𠊎當無閒，你請便。 細阿哥，𠊎兩儕好心著雷打，嘿，你恁樣啊，𠊎兜也會著火哦。 唷，𠊎也會著火哦。 有話好講，有話好講啊！哎呀，兩位大哥，麼个事情愛摎後生人恁計較啊？ 哎呀，老伯，無事啦，𠊎兜係相府个家童，為著小姐个婚事，摎豐順老弟參詳一下，誤會啦。 兩位真好講笑話，相府个小姐哪位毋好尋？仰會中意像佢這般貧窮个打魚郎啊？ 這有內情啊！大伯豐順聽端詳，相府小姐係好姑娘。 心慈口快迎相爺，惹得老爺是大寶康。 腳出家門外，親像放手樣。 別家無片瓦，無寸土个羅漢窮。 𠊎 兩儕親姑爺，無奈做紅娘。三人尋毋著，係打狗出戶，棄子婿婦。 包袱看看轉屋， 食个番薯湯。 也毋敢想。 相爺係當真無？ 𠊎看啊，係真哦。 𠊎看毋係哦。 真假先不論，但不知相府千金人品仰般。人講啊，愛人賣真，還係愛看真皮，何況係講親事啊！ 哦，老阿伯，我家小姐摎一垤肉共樣，無半點斑，心地善良，聰明伶俐哦。 毋過啊，單淨有個毛病。 啊？麼个毛病啊？ 有頭腦，有主見，直衝直賭，毋曉花假。 這係優點，係長處。毋過，恁好个姑娘，愛嫁分豐順這苦命人無？ 哎呀，老阿伯，若係小姐有中意豐順，決心愛嫁，定著會疼佢一生人。𠊎外孫，若係有騙大伯，經過人个菜園，甘願分該蟲仔尾尖尖捅死。 你兩儕講笑咧，講笑咧。臭頭啊，照大伯看來，這門親事做得。 大伯，𠊎自家一儕人獨獨打拚過，各家一張嘴，該就難咧。 唉，事到事到，無米煮个番薯湯，茶到山前自有路。你也好成親咧，這有恁好个姑娘愛嫁分你，像恁仔錯過，豈不係打爽無彩啊？ 這，做毋得啊！ 臭頭，這件事情𠊎老人家代你做主，你就好好答應吧。 唉，豐順老弟，你放心啊，你過得𠊎兜這關，還有我家小姐該一關哦。 兩位大哥，你兜先轉去恭新娘，厥个船就在這位等。 哎呀，還係老阿伯了解人情世故啊，先告辭囉。 告辭咧。龔大伯，你想，仰會有恁好康个事情啊？ 世間事無奇不有，𫣆兜順續來看，佢兜个葫蘆內賣个係麼个藥仔，局勢好啊，你就準備好做新郎。 這，恁仔敢做得？ 做得，做得，遽遽準備來辦喜事囉！阿順哥，人雖然尋著了，毋過啊，𠊎想著小姐，就毋知𫣆兜還能見佢幾久。 三伯，轉到相府，你就恁仔牙牙噭，暫時忍耐啦。莫講係你啊，就連𠊎个鼻公頭就痠痠囉。毋知老爺在該想麼个？到時啊，你𠊎小心伺候。 有請老爺。等下分人講，講，你來講啊。 𠊎交代个事情，辦到仰般了？ 老爺，實在難尋啊！ 啊！𠊎下去，重打二十。 老爺，阿順哥話吂講忒，話吂講忒啊！ 講來！ 該當小姐好福氣，總算尋著了。 哦，係何等个人家？ 哦，係該打魚郎。 打魚郎，堵好合老夫个心意。你請小姐。 老爺，毋過該魚郎个性情，都…… 該毋係問題，你請小姐。 有請小姐。春過來望窗楣，只有春月已有彩，天涯與海角啊，何處將相愛？見過父親。 不用，玉珍，你講想愛嫁个韓氏強漢，魏興魏順已經摎你尋著了，你做得去準備了。已經去摎小姐𢯭手準備幾十包福仔，就早做嫁妝，做得出閣。 老爺，當真？ 不必多言，照辦就是。 遵命。不知我女有麼个話愛摎為父講啊？ 妹兒無話愛講，既然父親已經尋著合適个人，妹兒照辦就係。 啊？照辦就係啊？ 無毋著。 果然係𠊎个妹，頻頻摎𠊎出招。好，恁仔，你就莫講為父鐵石心腸。 這係𠊎自尋个，既然係父親之命，你照辦。 啊，好啊，既然我女如此堅定，為父𠊎就成全你。魏興， 在。 速速備轎，送若小姐出門。 老爺，該男婚女嫁愛看你了啊！ 老爺吩咐，遽遽來去啦！娘親。身富貴在關門，勾勾千金。就是等你。妹仔，你可知爺娘惜你呀？蘇丹你，你不該冒犯爺妻娘奴了，宰相府你本當恭敬，事到此不用勞，尚未添滿，驚人錯害千里，好好求親。娘親，𠊎冤啊！真切啊，冤啊，你啊，丈夫啊，兵啊，為了父啊，親啊，看親嘛親。朗朗啊，乾啊，坤啊，你愛呀，走啊，變做啊，死啊，海啊，漂流啊，你。娘親。已經嘛，已那撇啊，可憐啊，見啊，難逢啊，相啊，親嘛，才年啊，親。難忘啊，爺啊，娘啊，斷啊，空啊，改變啊，親啊，恩啊，害呀，天。心肝做毋得。啟稟老爺，花轎準備好勢咧。 做得起程。 哦，奉你老爺吩咐，恭請小姐起程。 喂，老爺，你這係何苦？有影哦，再喊頭頭相國千金聽了，會笑。 王俊啊，你看這紅燈高掛，喜氣啊洋洋。 喜從天降世間吉啊！𠊎摎吳叔姆單淨買了麵線、紅卵、一隻雞仔，還有幾料豬肉摎幾罐个老酒啊！ 風燭、禮炮、牌香、冬瓜糖摎桔餅也買好勢咧，你就安心等做新郎。 大伯，吳叔，吳叔姆，多謝。 毋使講謝，你啊，自細𠊎就看你成人長大，你有喜事，𠊎當歡喜。 今夜燒燈腳，恭喜呀！難了新娘个心情啊，愛仰般啊請啊？單餐心啊風啊，像分命啊！ 打算盤，無煞本，算來有賺。 心放寬，又何必怕怕驚驚？ 你兜看啊，兩盞紅燈已點起，唱歌祝賀當歡喜啊！ 食得歡喜酒，這餐啊，王俊請。 謝新娘啊，就愛呀，笑面迎佢呀，王俊啊！婚事不可天老地，錢財姻緣。 一頭正个高枝樹，毋使在意高枝緣。 就驚相府千金難伺候，七上八下來扣難言。 若肯下扣就好打算。 三分情義全憑見幾面。 莫再亂想， 見你來先查娘。 大你， 細你， 有呢， 無呢， 無時 言啊！ 哎喲，好咧好咧，少講閒話，準備啊接新娘。 有影哦，𠊎先去起火暖水自家。 好，該紅卵啊，𠊎也煠好咧，𠊎也去拿。 大伯。入了家門，楊貴望斷一片傷心啊！18春秋來日難看啊，18難看你。不信啊，死也緊，既然天命啊，連理同啊，主啊，蘇太神醫。 小姐，到旁邊咧。 多端陽正月出發去啊，會見夫婿襄陽，一時放了心。 實在無看著新郎啊！姑爺，遽遽出來接新人啊！ 哦，好，來咧，來咧！ 哎呀，失禮，失禮啊！哎，恁遽花轎就來咧，大自家，大自家！